오늘의 준비물은 색 중에 한 장만 있으면 돼요. 팔딱팔딱 개구리를 접으려면 아까 잘 들으셨죠? 이걸 이렇게 팔딱 높이 뛴다는 걸 잊으시면 안 돼요. 그래서 다리가 스프링처럼 구부러져 있는 거예요. 종이접기 선생님은 노란색 팔딱팔딱 개구리를 잡고 싶으니까 노란색이 아래로 가게 해줍니다. 먼저 네모접기를 해줍니다. 세모접기를 해줍니다. 이렇게 되면 안 나오니까 좀 세모접기를 더 잘 접어야 돼요. 아주 세게 눌러야 아주 잘 뛸 수도 있고 더 못 뛸 수도 있어요. 자, 이거를 이렇게 접어보세요. 그럼 이렇게 됐죠? 이걸 여기를 이렇게 쓱쓱 밀어준 다음 위로 했다가 아래로 했다가 다시 가져와 보세요. 여기를 손가락으로 넣은 다음 여기를 살살 눌러 벌려서 접으면 됩니다. 이게 삐뚤어지지 않도록 끝에랑 양옆이 잘 맞게 접어줍니다. 그래야지 이것처럼 잘 뛰게 됩니다. 자, 그 다음 이걸 위로 올리세요. 그 다음 이걸 위로 올리세요. 그 다음 여기로 네모접기를 하겠습니다. 자, 이제 스프링 다리 접기는 스프링 다리 접기 할 거예요, 이제. 네 번 접으면 완성. 색종이 친구들, 오늘 팔딱팔딱 개구리 종이접기는 어땠나요? 그럼 다음 시간에 만나요. 안녕. 색종이 친구들 안녕.